ఫేవరెట్ యాక్టర్ ది ఫస్ట్ డేనే ఫస్ట్ షో చూసామనుకోండి ఎంత థ్రిల్లింగ్ గా ఉంటుంది. అదే విధంగా మనకు నచ్చిన అమ్మాయి మన లైఫ్ లోకి వచ్చిందంటే కూడా అంతే థ్రిల్లింగ్ గా ఉంటుందండి. కానీ ఆ అమ్మాయి వచ్చే టైం కోసం మనం కొంచెం వెయిట్ చేయాలి అంతే. అలా వెయిట్ చేస్తున్న మన పద్మశాలి అబ్బాయిలందరి కోసమే నేను ఈ రోజు అమ్మాయిని తీసుకొచ్చేసాను. మరి ఈ అమ్మాయి డేట్ ఆఫ్ బర్త్ 4/6/1995, ఎత్తు 5'5" ఉంటుంది. ఎడ్యుకేషన్ బీటెక్ కంప్లీట్ చేసింది. ఈ అమ్మాయి ప్రెసెంట్ హైదరాబాద్ లోనే సాఫ్ట్వేర్ గా జాబ్ చేస్తుందండి, హైటెక్ సిటీలోనే. మరి ఈ అమ్మాయికి సాలరీ వచ్చేసి పర్ మంత్ 5 lakhs వరకు వస్తుంది. మరి వీళ్ళు ఎలా చూస్తున్నారు అని అంటే, పద్మశాలి క్యాస్ట్ లో నుంచే మంచి అందమైన అబ్బాయి కావాలనుకుంటున్నారు. అబ్బాయి కూడా సాఫ్ట్వేర్ జాబ్ చేసే అబ్బాయినే కావాలనుకుంటున్నారండి. లేదు అనుకుంటే వీళ్ళు ఎన్ఆర్ఐ మ్యాచెస్ అయినా ఓకే అంటున్నారు. ఎవరైనా ఇలాంటి అమ్మాయి కోసం చూస్తున్నట్లయితే వెంటనే వచ్చేయండి తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి. మా అడ్రస్ జగద్గిరిగుట్ట, హైదరాబాద్. దీనిపైన కనిపిస్తున్న నెంబర్ కు కాల్ చేయండి, పూర్తి వివరాలు తెలుసుకోండి. మీ అందరికీ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, గంట కూడా కొట్టండి.